It's a warning, 랩비린 아직도 살아 숨쉬어 춤춰 주말마다 넘치는 인파의 전보다 비교적 팝팬, strip club은 사라졌어, people going out and dating 연인들로 넘쳐, 홍대 bring it back, 2010년 Remember 2005부터 항상, 붐볐던 놀이터, handcraft items 초상화와 캐리커처, 패티와 우정반지, 삼거리, 포차덩, came up 지금도 홍대 거닐며, 가끔 보여 그들의 발자취 예술가의 흔적가, reminence So for a remedy, I propose my rap city 일어난 모든 인디, 팬들, 뮤지션 공유해 너의 생각과 영감 너의 관점 필요하다면 들고 이런...